네, 오늘 전국에서 종일 봄비가 내립니다. 평소 봄철보다 강하고 많은 비가 내리면서 토사 유출과 집안 침하 등이 우려됩니다. 김동혁 기자입니다. 한반도 서쪽에서 비구름이 지속적으로 유입되면서 전국적으로 많은 봄비가 내리고 있습니다. 제주 산간에서는 시간당 30mm의 집중호우가 쏟아져 여름철처럼 큰 비가 관측됐습니다. 부산과 울산에선 최대 50mm, 광주와 대전, 세종 등에서도 10에서 30mm의 강수가 이어지겠습니다. 수도권에서도 5에서 20mm가량 봄비가 더 내리겠습니다. 이번 비는 강풍도 동반해 전남 신안군에선 순간적으로 초속 28.1m의 태풍급 돌풍이 몰아쳤습니다. 전국에서도 평소보다 강한 바람이 불겠고 지난달 큰 산불이 난 영남 산간에서도 비바람이 예상돼 토사 유출과 집안 침하 등의 피해가 우려됩니다. 산지에서의 토사 유출, 공사 현장의 집안 침하 등 피해가 없도록 각별히 유의하시기 바랍니다. 봄비는 밤까지 이어지다가 그치겠고 동해안에선 내일 아침까지도 내리는 곳이 있겠습니다. 비가 내리며 때이른 초여름 더위는 주춤합니다. 어제 낮 최고 기온은 29.4도까지 올랐지만 오늘은 5도에서 최대 8도가량 기온이 떨어졌습니다. 기상청은 비구름이 물러간 뒤에는 대체로 날이 맑겠고 주 후반엔 낮 기온이 20도 밑으로 떨어지는 등 당분간도 날씨 변화가 심할 걸로 내다봤습니다. 연합뉴스TV 김동혁입니다.